నూతన బెనియల్ క్రీస్తు సంఘము సమర్పించు బలముపై బలము సమయము దేవుని వాక్యము బిషప్ ఏబు గారు. ஆண்டவரும் உலக இரட்சகருமாகிய இயேசு கிறிஸ்துவின் இனிய நாமத்தில் வாழ்த்துக்கள். இரட்சகுடனும் லோக இரட்சகுடனும் இயேசு கிறிஸ்து நாமங்களோ மீ அந்தரிக்கு சுபாபிவந்தனங்களும். இந்த நாளுக்குரிய செய்தியின் தலைப்பு என் மீட்பர். ஈரோஜு தேவினி வாக்கியமான அம்சமும் நா காப்பரி. அருமையான தேவ பிள்ளைகளே, யோபு பக்தனை குறித்து நம்ம பார்க்க போகிறோம். பிரியமான தேவனை பெற்றலாரா, ஏவனு ஏபு பக்தனை குறித்து மனம் சூடபோச்சு நாமம். யோபுவின் சரித்திர புஸ்தகம் ஏபு சரித்திர புஸ்தகமும் 19 அதிகாரம் 19 அத்தியாயமும் 25 வசனத்திலிருந்து 27 வசனம் வரைக்கும் வாசிக்க கேட்போம். 25 வசனம் நுஞ்சி 27 வசனம் தாக்க மனம் சதவேச்சப்படி விந்தாம். அது மிக முக்கியமா நாம் 25 வசனத்தை நம்ம வாசிக்க கேட்க போகிறோம். சாலா பிராமுக்கியமான வசனமோ 25 வசனமோ சதவச்சுனக மனம் விந்தாம். அது சொல்லப்பட்டிருக்கிறது, தாண்டலோ செப்பப்படி உள்ளது, என் மீட்பர் உயிரோடு இருக்கிறார் என்றும், நான் காப்பரை ஜீவம் கலிகமானதா உன்னாடனே, அவர் கடைசி நாளில் பூமி மேல் நிற்பார் என்றும், கடவர் ஜனாலோ ஆயன பூமி மீது நிலப்படுத்தாடனு செப்பி நான் அறிந்திருக்கிறேன். நீ எருகி உள்ளான. இந்த வசனத்தினுடைய இன்னும் ஒரு விளக்கத்தை நான் பார்ப்போமானால், இ வசனம் யொக்க மர்மம் இங்கா சப்பாலே WBTC என்கிற தமிழாக்கும் பைபிள்ல இதை குறித்து விளக்கம் சொல்லப்பட்டிருக்கிறது. W அனே பிடெக் பைபிள்ல குறித்து தீன குறித்து செப்பப்படி உள்ளது, என் மீட்பர் உயிரோடு இருக்கிறார் என்று, நான் காப்பரை ஜீவம் கலிக வாடுனாடனி எனக்கு தெரியும், நாக்கு தெரிசு, முடிவிலே சம்பூர்ணத்திலோ அவர் பூமி மேல் எழுந்து நின்று ஆயின பூமி மீது லேசி நிலபடி என்னை காப்பாற்றுவார், நன்னு காப்பாடுத்தாடு. இந்த விளக்க பைபிள்ல அர்த்தம பைபிள்லோ சொல்லப்பட்ட வார்த்தை செப்பப்படின மாட்டா, எழுந்து நின்று என்னை காப்பாற்றுவார், லேசி நிலபடி நன்னு காப்பாடுத்தாடு. இதை குறித்தான் யோபு சொல்லுகிறார். தீன பட்டே யோபு செப்துனாடு, என் மீட்பர் உயிரோடு இருக்கிறார் என்று சொல்லி, நான் காப்பரி பிராணமுத்தோ உன்னாடு செப்பி, மீட்பர் என்று சொன்னால் காப்பரியே நான் செப்தே, காப்பாற்றுகிறவர், காப்பாடேவாடு, விடுவிக்கிறவர், விடுப்பிச்சவாடு, அல்லது ரட்சிக்கிறவர் என்று கூட சொல்லலாம், இல்லாக்குண்டே ரட்சிச்சவாடுன்னு கூட செப்பச்சு. யோபு சொல்லும் போது சொல்லுகிறார், யோபு செப்பேட்டப்படு அதை செப்துனாடு, என் மீட்பர் உயிரோடு இருக்கிறார், நான் காப்பரி ஜீவ மகிழ்கின வாடுகா உன்னாடு. எந்த சூழ்நிலையில் இந்த வார்த்தையை அவர் சொன்னா தெரியுங்களா, ஏ பரிஸ்தித்துல மாட்ட ஆயினு செப்பேடோ மீங்க தெரியுசா, அவருக்கு திரளா இருந்த ஆடுகள், அநேகங்கா உன்னா ஆயின குரலனு, அவருக்கு திரளா இருந்த மாடுகள், அநேகமைனா மேக்கலனு எதுலனு, அவர் திரளா இருந்த கழுதைகள் ஒட்டகங்கள், அநேக காடுதலனு ஒன்றிலனு, எல்லாம் ஒரே நாள் அழிந்து போனது, சமஸ்தமும் ஒகேரது சனிப்போயினவி, தனக்கு இருந்த பிள்ளைகளும் மறித்து போனார்கள், தனக்குள்ள சந்ததி கூட சனிப்போயார், தன்னுடைய சரீரம் எல்லாம் அழுகி போன நிலைக்கு மாறிவிட்டது, தன சரீரம் தான் நச்சிஞ்ச பரிஸ்தித்துக்கு வச்சு உள்ளது, தனக்கு உண்டான எல்லாமே போய்விட்டது, தனக்குள்ள சமஸ்தமும் போயிருந்தே. இப்போது யோபு சொல்லுகிறார், இப்படி யோபு செப்துனாரு, கத்தர் கொடுத்தார், தேவுடி இச்சாடு, கத்தர் எடுத்தார், தேவுடி தீசுக்குனாடு, கத்த நாமத்துக்கு ஸ்தோத்திரம் என்று, தேவுடைய நாமானிக்கே மகிமுகல உனக்காக நான், இதெல்லாம் ஒரு புறம் இருக்க, இதெல்லாம் ஒரு பிரச்சனை உண்டகா, இப்ப இந்த சூழ்நிலையில அவர் சொல்லுகிறார், இப்படி ஆ பரிஸ்தித்துல ஆயன செப்துனாடு, யோபு 19:25 யோபு 19:25 என் மீட்பர் உயிரோடு இருக்கிறார், நான் காப்பரி ஜீவம் கலிகின வாடுகா உன்னாடு. யாருக்கு இப்படியேப்பட்ட சூழ்நிலை இந்த வார்த்தை சொல்ல முடியும், எவருக்கு இலாண்டி பரிஸ்தித்துலோ இ மாட்ட செப்பகலரு, இந்த மீட்பர் என்ற வார்த்தை என்ன தெரியுங்களா, நான் விமோச்சு கூட செப்பே மாட்ட ஏன்தோ தெரியுசா, என்னை காப்பாற்றுவார் என்று அர்த்தம், நன்னு காப்பாடேவாடேன்னு அர்த்தம், எதிலிருந்து, தேன்லோ நுண்டி, எனக்கு உண்டான எல்லா அழிவிலிருந்து, நாக்குன்ன சமஸ்த நசிம்புலோ நுண்டி என்னை காப்பாற்றுவார், நன்னு காப்பாடேவாடு. எல்லாமே முடிஞ்சு போச்சு, சமஸ்தமும் முடிச்சு போயாயி, இனி வாழ்வதற்கு வழி இல்ல, இங்கா ஜீவிச்சதானுக்கு ஆதாரம் இல்லையோ, இனி பிழைக்க வழி இல்ல, இங்கா ஜீவிச்சதானுக்கு ஆதாரமே இல்லையோ, இந்த சூழ்நிலையில ஈ பரிஸ்தித்துலோ கூட ஒரு விசுவாச நிறைந்த வார்த்தைய சொல்லுகிறார், ஒக விசுவாசமுத்தோ நிம்பப்படின ஒக மாட செப்துனாடு, என் மீட்பர் உயிரோடு இருக்கிறார் என்று சொல்லி, நான் காப்பரி ஜீவம் கலிகின வாடுகா உன்னாடு. அது மாத்திரமல்ல, அது மாத்திரமே காதண்டி, இந்த என் தோல் முதலானவைகள் அழிந்து போன பின்பும், நான் சரீரமும் சமஸ்தமும் நசிஞ்சு போயினா கூட சரி, என் மாம்சத்தில் இருந்து தேவனை பார்ப்பேன் என்று சொல்லுகிறார், நான் மாம்சமுல நுஞ்சே நேன் ஜீவம கலிகின தேவனை சூஸ்தானு அன்னாடு, அவரை நான்
ఎవరికంటే ఈ మాట వస్తుంది నమ్మ వాళ్ళకే మన జీవితాల్లో చిన్న చిన్న కష్టాలు చిన్న చిన్న కష్టాలు చిన్న చిన్న పాడుగల్ చిన్న చిన్న ఉపద్రవాలు తొడర్చి రెండు నాల్ మూడు నాల్ ఒకదాని వెంట ఒకటి ఒకటి రెండు రోజుల్లో అలాగే ఒక వారం ఒక మాసం ఒక వరడం ఒక వారము ఒక నెల ఒక మాసంలో అవి వంది విట్టాలి పోదాం ఆ విధంగా వస్తే చాలు ఇని వాళ్ళకి పోచి ఇక జీవితమే పోయేసింది ఇని మరణత ఎదురుపాతుకుంటూ ఇరుపో ఇంకా మరణాన్ని ఎదురు చూస్తూ ఉంటాం అలా యోగు అప్పుడు అల్ల అయితే ఏబు అలా కాదండి తనకు ఏర్పడ్డ అంత మోసమైన సూళ్ళ కూడా తనకు ఏర్పరచబడిన భయంకరమైన పరిస్థితుల్లో కూడా పడైతవ నన్ను సృజించిన వాడు ఇన్నాళ్ళు కాపాడినవ ఇంతవరకు కాపాడిన వాడు నేను ఏర్పడ్డ అంత ప్రశ్నల నుండి నాకు కలిగిన సమస్త బాధలన్నిటిలోంచి ఎన్న మీట్పా నన్ను విమర్శిస్తాడు ఎన్ దేవుని ఉయిరోడు ఇరుకరా నా దేవుడు జీవం కలిగి ఉన్నాడు నేను వళిపడుగే ఆండవర్ మరితవర్ అల్ల నేను ఆరాధిస్తున్న దేవుడు నన్ను వదిలేవాడు కాదు అవర్ ఉయిరోడు ఇరుకరా ఆయన ప్రాణముతో ఉన్నాడు అవరేనే కాపాడువార్ ఆయనను కాపాడుతాడు అర్మేన్ దేవపుల్లగలే ప్రేమైన దేవుని బిడ్డలారా నమ్ముడే వాళ్ళకేలే మన జీవితాల్లో కూడా యోబుకు నేర్దది పోల నేరలే నడకలే యోబుకు జరిగినట్లు మనకు జరగలేదు ఆనా చిన్న చిన్న కార్యం తుంబంగల్ దాం అయితే చిన్న చిన్న కార్యాలు కష్టాలే అప్పుడు సూనలు వరంబోదు అలాంటి పరిస్థితులు వచ్చినప్పుడు మనం ఏం చెప్పాలో తెలుసా ఇంత ప్రశ్న దేవుని కాపాడుతావా ఈ పరిస్థితుల్లో దేవుడు నన్ను కాపాడుతాడు విడిపిపా దీనిలో నుంచి దేవుడు నన్ను విడిపిస్తాడు నాన్న అడిందు పోవదిల్లై నేను నశించిపోయేది లేదు ఎందు వాతలు సొల్ల వేండం అని చెప్పాలి యెషయా తీర్ఘదర్శన పుస్తకం యెషయా గ్రంథము 24వ అధికారం 24వ అధ్యాయము 24వ వసనతలే 24వ వచనములో చెప్పబడిరికరుది దానిలో చెప్పబడింది ఉన్ మీట్పరుం నీ విమోచకుడు తాయిన్ గర్భత్తిల్ ఉన్న ఉరువాకినవరమానే తల్లి గర్భములో నిన్ను సృజించిన వాడు కర్త సొల్లుగిరదావదు దేవుడు చెప్పేదేమనగా నానే ఎల్లావటం చేయగిరే కర్త నేనే సమస్తము చేయగలిగిన దేవుడును నాను ఒరువరాయ్ వానంగల విరిత్తు నేను ఒక్కడనై ఉండి ఆకాశములను వేరు చేసి నానే భూమియే పరపినవర్ నేనే భూమిని పరచినవాడనై ఇంత యెషయా 44:24 ఈ యెషయా 44:24 అలా పార్కర్ ముఖ్యమైన వార్త దీంట్లో చూస్తున్నట్లయితే ముఖ్యమైన మాట నానే ఎలావచ్చు చేయగల కర్త నేనే సమస్తము చేయగలిగిన దేవుడు ఆ మరిమైన దేవ పిల్లగలే అవును ప్రియమైన దేవుడు వాళ్ళకే నీ జీవితంలో ఏర్పడుగుర ఏర్పడే ఎల్లా తుంబత్తిలిరుందో సమస్త కష్టాలిరుందో అన్ని ఉపద్రవాల నుంచి ఉంగలే కాపాడ నిన్ను కాపాడేదానికి అవరాలు మాత్రం దా ముడియో ఆయన మాత్రం ఆయన గుండె మాత్రమే అవుతుంది యేసయ్య దీర్ఘదర్శి ఆండ చున్నార్ అందువలనే యేసయ్య దీర్ఘదర్శి దేవుడు చెప్పాడు నానే ఎలావత్యం చేయగర కత్తర్ ఎందు సొన్నా నేనే సమస్తము చేయగలిగిన దేవుడును అన్నాడు అప్పు ఉంగ వాళ్ళకిలే మీ జీవితాల్లో ఎల్లా నన్మైలు చెయ్య అన్ని కార్యాలు చేసేదానికి వెచ్చియ కొడుక జయాన్నిచ్చేదానికి ఎల్లా జయత్యం కొడుక సమస్త జయాలు ఇచ్చేదానికి అవరాల్ ఒరువరాల్ దా ముడియో ఆయన ఒక్కడు ఉన్న మాత్రమే అవుతుందండి అది మాత్రమల్ల అంత మాత్రమే కాదు యేసయ్య 63:14 చెప్పబడిరుకరుది యేసయ్య 63:14 చెప్పబడి ఉన్నది దేవరి దేవా ఎంగల్ పితావా ఇరుక్రి మా తండ్రి అయిన దేవా ఆబ్రహాము ఎంగలి అరియాన్ అబ్రహాం మాకు తెలియదంటాడు ఇశ్రాయేలుకు నాంగల్ అరియపట్టవర్లం అల్ల ఇశ్రాయేలు ప్రజలకు మేము తెలిసిన వాళ్ళం కాదు కర్తావే దేవా మీరు ఎంగల్ పితావం మీరు మా తండ్రివి ఎంగల్ మీట్పరమా ఇరుక్రి మా విమోచకుడవై ఉన్నావు ఇది పూర్వ కాలం ముదల్ ఉమ్ముడియ నామం ఇది పూర్వ కాలం మొదలుకొని ఇది నీ నామము పారంగ ఎవరు ఆశ్చర్యమైన వార్త చూడండి ఎంత గొప్పకరమైన మాట ఇంత యేసయ్య తీర్ఘదర్శి సొలుగురార్ ఈ యేసయ్య దీర్ఘదర్శి చెప్తున్నాడు ఇది పూర్వ కాలం ముదల్ ఉమ్ముడియ నామం ఇది పూర్వకాలము నుంచే నీ నామము ఎన్నో పూర్వకాలము దేవుడి నామం సొలిపాదినా అవర్ మీట్పర్ ఏంటి పూర్వకాలము అని చెప్పి చూస్తే ఆయన కాపరి అప్పు మీట్పర్ అనేది కర్తృడి నామం విమోచకుడు అనేది ఆయన నామము ఇంద నామముళ్ళవ ఈ నామము కలిగిన వాడు కాపాడతామలు ఇరుపారా నిన్ను కాపాడకుండా ఉంటాడా విడివికాములు ఇరుపారా నిన్ను విడిపించకుండా ఉంటాడా నిశ్చయం నిశ్చయముగా నిన్ను విడిపిస్తా విడివిత్తవ ఏబుని విడిపించిన వాడు నిశ్చయమా ఉన్న విడివిపా నిశ్చయముగా నిన్ను విడిపిస్తా ఏబు తనకేర్పట్ట తనకు
దేవుని చేత విడిపించబడ్డాడు. ఉంగ వాళ్ళ కూడా మీ జీవితాల్లో కూడా ఏర్పడే నాశ మోసంగల్ మోసాలు దగాలు పంచం పసి పట్ని కరువులు ఇబ్బందులు ఇన్నుమ మిగపెరియ ప్రచనగల్ల ఇంకా ఉండే భయంకరమైన పరిస్థితుల్లో నీకు ఉదటి నాలే సొల్లుంగ మీరు నోటితో చెప్పండి మీట్పర్ విరోడు ఇరుకరా నా కాపరి ప్రాణము కలిగి ఉన్నాడని ఇవైగలిందే అనే కాపాడువా వీటన్నిటిలో నుంచి నన్ను విడిపించగలడని చెప్పి చిన్న కాపాడపడువే నిశ్చయముగా నేను కాపాడబడతాను అప్పుడు సొల్లి పారంగలే అని చెప్పి చూడండి. ఒకవేళ కాపాడపడుదరికి సూనలే ఇల్ల ఎందాలం కూడా ఒకవేళ కాపాడడానికి పరిస్థితులు లేకపోయినా కూడా ఎన్ మీట్పర్ ఇంటి సోల్డరింగ్ ఆండవరు పాతు నా కాపరిని చెప్తున్నారు కదా మీరు దేవుణ్ణి చూసి అదుకాగవే అవరు ఉంగులే కాపాడుతువా అందు నిమిత్తమే మిమ్మల్ని కాపాడుతాడు. సూనలే పాకాదీంగ పరిస్థితులు చూడద్దండి ఉంగ ఆండవరు మాత్రం పారుంగ మీ దేవుణ్ణి మాత్రమే చూడండి. అవదా మీట్కరవే ఆయనే మిమ్మల్ని విమోచించేవాడు. అవదా విడివీకరవే ఆయనే మిమ్మల్ని విడిపిస్తాడు. యెషయా 44:24 చెప్పబడిరుకిరది యెషయా 44:22 చెప్తుంది నానే ఎల్లావటియం చేయగల కర్తర ఎందు సొల్లి నేనే సమస్తము చేయగలిగిన దేవుడను. యెషయా 63:14 చెప్పబడిరుకిరది చెప్పబడింది పూర్వ కాలం మొదలు ఉమ్ముడియ నామం ఎందు సొల్లి పూర్వ కాలము మొదలుకొని ఇది నామం అని చెప్పబడింది. అప్పుడు మీట్పర్ ఎంబదు అవరుడి నామం విమోచకుడు అంటే అది ఆయన నామము. ఇందుకు ఇంత వార్త కేట్టుకొనుక నీంగ ఈ రోజు ఈ మాట వింటున్న నీవు ఇంత వార్త మరకాదీంగ ఈ మాట మరవద్దండి. ఏడు తంగచ్చి నా చెల్లెలా ఉడనలు సరియామ హాస్పిటల్ ఇక్కరా శరీరం బాగుంది లేదని చెప్పి హాస్పిటల్ లో ఉన్నది. ఆవులకు హార్ట్ లో ఆపరేషన్ పన్నాంగ ఆమెకు హార్ట్ లో ఆపరేషన్ జరిగి ఉన్నది. ఇన్నూరు ఆపరేషన్ పన్నను సొలిరుకురాంగ ఇంకొక ఆపరేషన్ కూడా జరగాలని చెప్పి డాక్టర్లు చెప్పి ఉన్నారు. అప్ప మిగం సోందు పోనా చాలా తొచ్చిల్లేరు అప్ప ఏనడు సొన్నా అప్పుడు నా దగ్గర చెప్పారు నమకి ఏంత నెలమే మనకెందుకు ఈ పరిస్థితి నమకి ఎదురా సేల్పడం నెలా ఇరుకాంగలే మనకి ముందుగా ఉండే వాళ్ళందరూ బాగున్నారే నమ్మ ఆంటర్ నమ్మి ఇరుకరమే నమ్మకు మాత్రం ఎంత నెలమే మనం దేవుణ్ణి నమ్ముకుండా మనకెందుకు ఇలాంటి పరిస్థితులని అప్ప అవులకు ముందు నమ్మ నల్ల వాడ ముడియాదా అప్పుడు వాళ్లకు ముందుగా మనం బాగా జీవించలేమా అని చెప్పి నమ్మకు వేరే వడి ఇల్లయ్యా మనకి వేరే మార్గం లేదా అని అవులు సొన్నారు అని వాళ్ళు చెప్పారు. అప్పుడు నాన్న సొన్నే అప్పుడు నేను చెప్పాను ఇది మరి సూనల్లతా ఇలాంటి పరిస్థితుల్లోనే ఆండవరు అధికమా విశ్వాసికను దేవుణ్ణి ఎక్కువగా విశ్వసించాలి. కాపాడుతువా దీనిలో నుంచి నన్ను కాపాడుతాడు విడివిపా దీనిలో నుంచి నన్ను విడిపిస్తాడు. శత్రుకుల కాటిలు నా శత్రువుల కంటే ఏం పగంజరే కాటిలు నా పగవారి కంటే కత్తిరిని అధికమా ఆశ ఉయర్తువా దేవుడు నన్ను ఎక్కువగా అత్యధికముగా ఆశీర్వదిస్తాడు. విశ్వాసం అయితే సొల్లను సొన్నే విశ్వాసం ఉంచి చెప్పమని చెప్పాను. మీది నేరతలల్లా విశ్వాసం విశ్వాసం చెప్పి పేసరం అనేక సమయాల్లో మనం విశ్వాసము విశ్వాసం అని మాట్లాడుతున్నాము. ఇది మీరు సూడనల్లదా ఇలాంటి పరిస్థితుల్లోనే తమ విశ్వాసతోడు పేసను మనం విశ్వాసంతో మాట్లాడాలి అప్పుడు అంటే అంత వార్త సొల్ల దేవుని వెనక్కి ధైర్యం కొడతారు అట్లని చెప్పి ఆ మాట చెప్పేదానికి దేవుడు నాకు ధైర్యాన్ని ఇచ్చాడు. ఆ మరిమే దేవు పిల్లగా అవును ప్రియమైన దేవుని బిడ్డల నెరుకమాను సూనలు వరంబోదల్లా ఇరుకైన ఇబ్బందులు వచ్చినప్పుడు కత్తరిని మేయిపరా ఇరుకరార్ యెహోవా నా కాపరిని ఉన్నాడు ఎన్ మీట్పరామో ఇరుకరార్ నా కాపరిగా ఉన్నాడు ఎన్న విడివిపా నన్ను విడిపిస్తాడు. ఇప్పుడు విశ్వాస వార్తలు సొల్లం పోదు విశ్వాస సహితమైన మాటలు మాట్లాడేటప్పుడు నిశ్చయమా విడివికపడువో నిశ్చయముగా విడిపించబడతాం ఆశీర్వాదాలు కడంది వరు ఆశీర్వాదాలను దాటి వస్తాం. యోబు భక్తన్ యోబు భక్తుడు ఆనిదరమై సొన్నార్ స్థిరపరచబడి చెప్తున్నాడు సొల్లి నా కాపరి జీవము కలిగి ఉన్నాడని వార్త కేట్టుకుంటున్న నీంగ ఈ మాటలు వినిచున్న నీవు ఉంగలకు ముందు నీకు ముందుగా ఎన్న సూనలు సొల్లుంగ ఎలాంటి పరిస్థితులు ఏమిటి చెప్పండి మీట్పర్ వీరోడుకని సొల్లి నా కాపరి జీవము కలిగి ఉన్నాడని సొల్లం పోదు ఆండుగుల మీట్ అడుపా ఆ మాట చెప్పేటప్పుడే దేవుడు మిమ్మల్ని విమర్శిస్తాడు ఉంగల విడివిపా మిమ్మల్ని విడిపిస్తాడు. నాం చెప్పిపోమా మనం ప్రార్థించేద్దామా ఎంగల్ అన్బీన్ పరలోక పిదా నా ప్రియా పరలోక తండ్రి వార్త కేట్టుకుంటున్నారు ఈ మాటలు వినిచున్నా ఉండే పిల్లలు ఉండే కరతలు ఒప్పుకుంటారు స్వామి నీ బిడ్డలను నీ హస్తాల్లో సమర్పిస్తున్నాము. ఇవరు ఎంతెంత ప్రజలు మాటికొండిరుకారుగలో వీళ్ళు ఏ ఇబ్బందుల్లో ఇరుక్కుని ఉన్నారో అవైలిరుందు వాటిలో నుంచి ఇవరుగలే విడివింగప్ప వీరిని విడిపించమని మీరే మీట్ ఎడుకురవారు మీరే విమోచించేవారని మీరు దాన్ మీట్పర్
మీరే విమోచకుడు. నీங்க உங்களுக்கு உதவி செய்யங்க. మీరు వారికి సహాయం చేయమని. మీడే కరతలో ఒప్పుకొడుకురో. మీ హస్తాల్లో సమర్పిస్తున్నాం. యేసుక్రీస్తు నామతో జపికిన నల్ల పితావే. యేసుక్రీస్తు నామములో ప్రార్థిస్తున్నాం ప్రభువా. ఆమేన్. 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 గాడ్ బ్లెస్ యు. దేవుడు మిమ్మల్ని దీవించును గాక. ఏన అన్బు దేవ పిల్లగలే వార్తే కేటింగ உங்களுக்காக ஜபிக்க வேண்டுமானால் திரையில் பார்க்க என்ன தொடர்பு கொள்ளுங்கள். உங்களுக்காக ஜபிக்கக்கூடிய ஜப குழுவினர் இருக்காங்க, அவங்க உங்களுக்காக ஜபிப்பாங்க. கர்த்தர் உங்களை ஆசீர்வதிப்பார். காட் பிளஸ் யூ.